เกนี่ยี่ท้ารัฐาภิบาลได้ดักน้อมดอยลูกฮุนไซนนั่งสัตย์ตายมันบานกาตั้งอ๋อเนี่ยดอลไปลูกฮุนไซนกอดบังหาปล่อยดังปีเมียได้ดมกอลตุกสำหรับรอดกัมพูชีហើយនឹងមេដែលតម្កល់ទុកនៅឯប្រទេសអង់គ្លេសស្រាប់តាអាជើងល្អមួយនោះគេទៅសេសម្បត្តិទៅធនាគារអង់គ្លេសគេប្រកាសថាខ្លួនគេនឹងជាប្រធានក្រុមប្រឆាំងគេចង់ចេះគេចង់ចុះដល់អញ្ចឹងទៅខ្ញុំមិនឃើញចម្លើយពីធនាគារអង់គ្លេសទេប៉ុន្តែខ្ញុំសន្និដ្ឋានថាធនាគារអង់គ្លេសគេឲ្យអាចឯងស្អីឯងមកពីណាណាឯងមកពីណាឯងអីប្រធានក្រុមប្រឆាំងស្អីឯងស្អីណាខ្ញុំជឿថាគេឲ្យអាចប្រសិនបើធនាគារកណ្ដាលនៃប្រទេសមួយមួយដែលរកស៊ីឲ្យគេផ្ញើមាសផ្ញើអីហ្នឹងចេះតែជឿអាស្អីដែលហៅថាប្រឆាំងហ្នឹងឯងគេរស់ស៊ីគ្មានបានទេគេរស់ស៊ីលែងបានហើយបងប្អូនអញ្ចឹងអារឿងតែសេទៅគេអីជួនកាលវាអត់សេផ្ញើទៅគេត្រឹមត្រូវផងវាគ្រាន់តែចង់ឲ្យអ្នកគ្រប់គ្រងវាហ្នឹងជឿថាវាហ្នឹងអង្អាត់អាហ្នឹងស្ទីលអាមរៀលមរៀលហ្នឹងអាស្ទីលបោកហ្នឹងខ្ញុំដឹងយូរហើយជួនកាលសរសេរទៅគ្រាន់តែនាមសរសេរទេប៉ុន្តែអត់មានបានការអីទេដើម្បីបង្ហាញកូនចៅវាហ្នឹងថាវាធ្វើការអីចឹងអាហ្នឹងម្យ៉ាងទៅហើយបើវាសរសេរជាមាត់ប្រាយហ្នឹងក៏គេឲ្យអាចបងប្អូនគិតទៅគេរកស៊ីទទួលឲ្យយើងផ្ញើមាសតម្កល់ប្រចាំប្រទេសហ្នឹងគេនឹងស្ដាប់អាស្អីដែលហៅក្រុមប្រឆាំងហ្នឹងគេនឹងភ្លើចេះតែស្ដាប់ឲ្យតែហែងប្រឆាំងហ្នឹងគឺចាញ់មកហ្នឹងគឺគេស្ដាប់អញ្ចឹងឯងគេស្ដាប់អញ្ចឹងឯងគេរស់ស៊ីឲ្យម៉េចបានទៅណាឧទាហរណ៍ថាខ្ញុំដាក់លុយនៅក្នុងធនាគារហើយមានពួកអបកាច់ណាវាថាខ្ញុំលួចលុយវាហើយវាទៅប្រាប់ធនាគារធនាគារគេដកឲ្យអបកាច់ហ្នឹងឯងអញ្ចឹងបានថាមនុស្សយើងធ្វើអីអីអានោះហើយគេហៅថាគំនិតវាមើងងាយខ្មែរវាថាខ្មែរហ្នឹងស៊ីបាយនឹងតឡោកគ្មានដឹងខ្យល់អីទេណាខ្មែរហ្នឹងស៊ីបាយនឹងតឡោកគ្មានដឹងខ្យល់អីទេវាហ៊ាននៅសពាំងវាចេះសម្បើមហ៎វាតែសេសបុតទៅប្រកបជាគេឲ្យតនេគេអង់គ្លេសគេធ្វើនេះធ្វើនោះបានថាអានោះសតកិច្ចការក្បាលអាចអាកិច្ចការនោះវាបង្ហាញពីការមើលងាយដល់បញ្ញារបស់ប្រជាជនខ្មែរកុំច្រឡំណាណាវាមើលងាយដល់បញ្ញារបស់ប្រជាជនខ្មែរថាប្រជាជនខ្មែរនឹងស៊ីបាយនឹងតឡោកភ្លើយភ្លើឲ្យតែវានិយាយអីជឿតាមវាដូចខ្ញុំជូនហេតុផលលោកអ្នកអញ្ចឹងណាខ្ញុំជូនហេតុផលលោកអ្នកអញ្ចឹងបើធនាគារគេទទួលតម្កល់មាសឲ្យអធិបតេយ្យប្រទេសហើយគេឲ្យអាល្ងើអស់ហ្នឹងទៅទៀមទាលុយเตรียมเตรียมเมษដែលតម្កល់ប្រចាំប្រទេសបានតាមចិត្តទៅដាក់បញ្ជាទៅដាក់លក្ខខណ្ឌបានតាមចិត្តគេរស់ស៊ីមិនបានស្មានតែប្រទេសអង់គ្លេសហ្នឹងគេតម្កល់មាសឲ្យកម្ពុជាហ្នឹងស្មានតែប្រទេសអង់គ្លេសហ្នឹងគេតម្កល់មាសឲ្យកម្ពុជាហ្នឹងគេអត់គិតលុយគេគិតលុយហ៎យល់ទេគេគិតឈ្នួលហ៎អាហ្នឹងអញ្ចឹងបានថានឹងហើយជារបបនយោបាយបោកបញ្ឆោតមនុស្សល្វើល្វាយឲ្យជឿ
พันธุ์ที่ยังอัดลื้อเสาอ่ะแต่เนี่ยกีอังเล่ต้องไปชลาอย่างมวยนั่งฟ้องไปให้ไปเอาอาชีพมาเติมอันนี้คือตัวสุดท้ายอาเม่เบาปากไก่เบาเอ้ยเบาไปโปรเวียดดังท่าในขนมสังคมขมายเยอะเหมือนเนื้อหรือเบียร์ยาบองปอนมาอันนั้นมวยเตะเรื่องมวยเตะเรื่องมวยเตี๋ยยำจังจะเมียบได้ខ្ញុំសរសេរក្នុង timeline ហើយមានអាគូស្រាលខ្លះគេថាប្រទេសកម្ពុជាយើងសប្ងាយសប្ខ្មែរណាវាជាគប់អត់ជាជាងខ្ញុំចង់សួរបងប្អូននៅស្រុកបងប្អូនកំពុងជាប់គប់អីអីសុំបងប្អូនជួយឆ្លើយមើលបងប្អូននៅក្នុងស្រុកខ្មែរកំពុងជាប់គប់អីអីវាថាសពខ្មែរយើងនឹងជាគុកអត់ចិញ្ចាំងនឹងអាគូស្រាលវានិយាយប៉ិនបើតាមខ្ញុំដឹងអាគូស្រាលនឹងទៅស្រុកខ្មែរមិនដឹងប្រមាណដងទេហើយទៅស្លៀកបារាស្លៀកតាហ៊ានអីកាន់កភ្លើងអីថតយកមកជាមួយនឹងពួកសមាជិក CPPណាទៅហូបចប់បោះកណ្ដាលដើមទ្រូងឆ្ងាញ់នៅស្រុកខ្មែរនោះឡើងភ្លុកទឹកភ្លុកដីដែលខ្ញុំជេមសុកនេះមិនដែលណាមិនដែលចំណាយពេលបានទៅលេងស្រុកខ្មែរងាយងាយទេណាហើយអត់ចំណាយនឹងវាទេប៉ិនចេះឆ្ងល់ចេះឆ្ងល់ថាខួរអីក៏ស្រាលម្លេះរហូតដល់ស្រុកខ្មែរខ្លាយទៅជាគុកអត់អញ្ចាំងអីអាណាជឿវាហ្នឹងអាអ្នកជឿវាហ្នឹងតោះអត់មានខួរហ្មងណាវាទៅស្រុកខ្មែរណារ៉ារិនអូគេទៅថតសំញែងកាន់អាកាយអីកាន់កភ្លើងកាន់អីគេព្រោះគេចូលចិត្តកភ្លើងណាណាគេចូលចិត្តកភ្លើងណាគេហាត់សាច់ដុំទៅគេធ្វើគេកភ្លើងអីទៅថតជាមួយក្មេងដែលខ្ញុំធ្លាប់ស្គាល់ណាតែថតជាមួយក្មេងខ្ញុំធ្លាប់ស្គាល់នៅឡូនឹងពួកនឹងសិតតពួកមិត្តភក្តិ CPP បានទៅពេលហ្នឹងមិនក៏វាមិននិយាយថាស្រុកខ្មែរហ្នឹងគុកអត់អញ្ចឹងផងអញ្ចឹងបានថាខួរវាស្រាលទៅស្រាលទៅណាអាហ្នឹងរឿងមួយអញ្ចឹងបានខ្ញុំសួរថាបងប្អូននឹងជាប់គុកវិញអីបាននៅស្រុកខ្មែររាប់លានអ្នកនឹងកំពុងជាប់គុកវិញអីអានឹងមួយមួយទៀតបាននិយាយអំពីមនុស្សជាប់ទោសដោយសារសកម្មភាពតែគេចាប់បើប្រៀបធៀបទៅនឹងប្រទេសដែលគេហៅថាកំណត់ដែនសមត្ថកិច្ចច្បាប់នោះប្រទេសកម្ពុជាមានអាប្រភេទគេចាប់នឹងចំនួនតិចជាងប្រទេសដទៃទៀតមិនបាច់រៀបរាប់ទៅឯណាទេរៀបរាប់តាមមនុស្សដែលគេចាប់នៅស្រុកថៃណាគេចាប់នៅស្រុកភូមាណាកុំនិយាយឡាវនឹងវៀតណាមពីព្រោះឡាវនឹងវៀតណាមវាប្រទេសកុម្មុយនីសណាទៅប្រៀបធៀបខ្មែរកម្ពុជាយើងណាជាមួយនឹងថៃឡង់ជាមួយនឹងណាជាមួយនឹងថៃឡង់ជាមួយនឹងភូមាថាតើអ្នកទោសដែលគេចេះតែចាប់ហ្នឹងវាចំនួនច្រើនឬតិចបានវាកម្ពុជាហ្នឹងខ្លាយទៅជាគុកអត់ជាងអីអញ្ចឹងបានថាមនុស្សមានមាត់ចេះតែចោតមានមាត់ចេះតែចោតហើយនៅស្រុកអាមេរិកនេះអ្នកធ្វើបាតកម្មអត់មានគេចាប់ទេណោះអត់មានគេចាប់ទេអ្នកធ្វើបាតកម្មនៅសហរដ្ឋអាមេរិកសុំបែរតែសពថ្ងៃហ្នឹងតែខាងប៉ូលីសហ្នឹងត្រូវគេបង់ចំអត់ក៏ត្រូវគេចាត់ទុកថាអន់ហ្នឹងនៅតែគេចាប់វាយខ្នោះណាឲ្យព្រាត
จังบันทาอามันนึกได้เวียคู่เวียสราลเวียอัดเจ็ดปั๊บเจ็ดตะลอบไอ้เวียกระทาไอ้เดี๋ยวเวียกระนั่นคือตรำตรายต่างอ่ะโดยสามเรียงสี่กาลได้โจลเตอร์รงจะหายเตอร์สเตย์เอาเถอะกายรงจะเมกาโรงจะหายบ่ได้หายกรรมกรกรรมการอันนี้อ๋อแจ้งเธอปฏิกรรมสู้ท่านได้อเมริกเห็นเธอจังไงนะสู้ท่านอเมริกยังเห็นเธอจังไงเก็บดังป้าจึงป้าเจเนตนโยบายเก็บดังป้าจึงจอมไม่บานเรียงสีเห็นเธอจังในประเทศกัมพูชีอ่านังหายฉลองเป็นจังท่าอ่ะไว้อ่ะไว้ในเจตกรรมอ่ะเพียบเธอในประเทศกัมพูชานั้นคือเธอแต่งงงเงือแต่งเปิดเฮิร์นต่อยอ้างถ้ากี้มันเห็นปะปอลครวนนะต่อยอ้างครวนเมียนสัญชาติปะรังนะต่อยอ้างครวนเมียนนี่เมียนนุกจุยกอมเปี้ยเปิดเฮิร์นจังตาเมียนเนี่ยนโยบายในสหรัฐอเมริกาเตอร์เตอร์ฮาวเนี่ยรงจะใจงให้เห็นเธอไอ้ตอรงจะเกเนี่ยอันนั้นสลบเกปัจเจียทะปไตไตพองไอ้นั่นรบนั่นเกได้เธอจังไงสลบขมาซ้อมแรงซีเธอจังอับเจ็คเข้าไงอ่านทางอันนั้นจังสมัยอับคู่กบาลเนี่ยละเวอร์ละเวียจ้ะเต้าอันนั้นจับมาเคลียประตอมาติดขย่มในเย่ไปเรื่องสันเต็มเพียบเรามีเนี่ยมาปราบแม่มันนึกอัดบายได้ปูสลับอัดเมียนนี่เมียนมันนึกขวักบายสี่ย่อมสมแผลท่านเนี่ยน่าได้ขวักบายโฮปในสองขมายคือเมาปีคล้วนนั่งมันรอบเจลละเวอร์ละวีมาตรำบายโฮปขมายมันขวักดิอ่ะแล้วมันบ้านมือไรจ๋าเนี่ยสักใครกำหนึ่งมุกใครนี่ใครมอนซอนได้ยังการปั่นบายตักเมียนกกุกเนี่ยสิโคลเนี่ยตกตกกองใบไอ้เตอร์ตัวเตียนบายไอ้หนึ่งวอดก็เมียนให้เจ้าเนี่ยหน้าแต่ถ้าอดบายโผล่เนาะเวียนเลือกแรงแต่ยืงอะไรแต่พักอะไรแต่ซีอะไรแต่จั่วเมื่อมันเวียนอดบายโผล่แล้วมวยเตอร์เออมวยที่กระทั้งซันเดียบไอ้ปรีเชอร์กับอ้ายเว็บนะเว็บเปิดได้ปรีเชอร์กับอ้ายจราโอเคเว็บเปิดปั่นน่ะเมียนเปรย์เชอร์นั่งอดกับได้หรอนะจังไม่ก็เนี่ยละเวอร์ละเวอร์นั่งมันอันดาวโปรเวสแต่ในเปรย์อเมซอนได้ส่งไปแต่เปรย์อเมซอนนั่งก็เมียนเก็บกับไม่ก็มันนอมคณีตายจะมวยแรงซีแต่ในเปรย์อเมซอนได้นะเวียบเปิดได้เวียบเมียนปัดละเมอร์เปรย์เชอร์เก่งตังไงปั้นมาปัดโต้ซ้อนแต่เพียบเหืองกับปรีอ้อยเจ๊ตะละเงือละเวอร์ละวีฮาตะมอดเชื่อตามตะขยอลเกไม่ดังขยอลอะไรเลยนะส้มใบแต่ได้มาด้อมครูนไอเมียนดามเชื้อนั่นก็ต่อยแต่กับกระได้กับโยเธอออดดกับดามใบโยตีทะเลดามแต่น้ำกับดามใบอะไรสักละก็มาเมียนปูเมียนกายเมียนสัตว์แต่เพิ่งละเงือละเวอร์ละวีย่อเรื่องละเมื่อเปรย์เชยนั่งย่อมาต้นตัวนั่งสันเด็ดเพียบนะเมื่อสอบหน้าไปมันกาบเชยเนาะกรอนตาย management of forestry การจัดใจทนเทียนเปรย์เชยนั่งเกทเวอร์บานละอนะละเงือหาหมอดล้างละเงือก็จะไปเรื่องนี่แบบท่าตามเมียนใส่กระไดสอบสอนแต่เพียบให้คำเหียนคำไอ้คำโหอัดไอ้กัตเตอร์ปิเตอร์กัตเตอร์ปิเตอร์ละเวอร์ละวีมาแบบไอ้ถ้าอืมมันอัดได้บายซีปันเวกความโหบครูนไอ้มันโหมาโหบช่างไงอ่ะนะกิจมาไอ้โดยขยมจังขยมซ้อมไงนี่มาโหบช่างไงแต่ซาขยมคำมาไงเปิลดับเมาสมานแต่ขยมนักบานใส่เตะใส่มอนซีสูเลยนะสมานแต่ลอยรอดนั่งกินจำขยมนั่งกบก้อนน่ะบาสันเจ็กยมสี่เลยรอดไปเจ๊ตะละเงือประตูละหดอันนั้นให้แกหาตะละเงือเลเวอร์ละวีบ้านเจ็ดสอบเต้นนั่งเวียร์ไว้ฟองกันมั่งนี่
บ้านจะสอบเต้นนั่งไปควายควอลอหอบชะน้ำนั่งมันแจ๊สอบนะรอลชะน้ำตึมตามาซีเรียงซีนั่งกิดดังใจเฉาเวียดเฮนโจลเตอร์สอบเว้นเด้นะรอลชะน้ำสหชีพเวียนนั่งตึกกว่ากรรมกรกรรมกรกรรมการนี่เอาคะแนนนั่งชื่อตามเวียดำใบลายแปะคายมันลายเดียดเหรอลายตัวละแต่กายกิดโดแต่ซอรวงจะแต่บัดเลยถ้ากรรมกรกรรมการนี่คะแนนมันยั่วอันเนี้ยนโยบายแต่เป็นยุ่งนะการถามอันเนี้ยนโยบายแต่เป็นยุ่งนะแต่เป็นยุ่งเอาจัดล่าจ้าลนงสังคมอันนั้นยังนี่ให้พิสันได้เพียบแจ้ทำมันเถื่อนเลยขย่มมาต่อยซาสลังไปเจชวนเจียบองพระโอ้นน่ะนะว่าตามปวดละเวอละเวยนั่งเข็มชายปวดละเวอละเวยโจสมอรภูมิยังปราบบองพระโอ้นมันแม่นถึงแต่บ้านไถปลาทูสอยซีได้ขย่มใบกลายเนี่ยสมามากลายปวดปีกลายมันบานฉบังเรียงโจลไอพ้องนะมันติ่งตัวเต้นะหล่อนะตื้อเปรมีน thank you เปรมีนอ่ะสอนอันกรอสงสักสังเครียมรถแต่ในเลยใดเกนะเปรมีนอ่ะสอนอันกรอสักสังเครียมรถแต่ในเลยใดเกโจลแต่ในเลยใดเกนะเซียนเซียนนะเวอัดอ้อยชะลอเตเวียดาจับตามวอดก็จับกลายไปเวียจับตามวอดจนกลายเวียไปเช่าเอาแต่ฟื้นกาไอเวียให้อะไรนั่งบาลซีมเวียเธอบาปไอ้ก็ยืงมีนรัฐาผิดบาลนะนะยืงมีนรัฐาผิดบาลยืงมีนรัฐาผิดบาลอย่างเฮาหน้ายืงมีนรัฐาผิดบาลปีมุนอัดมีนรัฐาผิดบาลเลยถึงใช้ซีมอัดมีนโยกโยนเลยให้ได้ชื่อจับเจียงเกยผมพอดคืออาขมายสรินได้เธอแต่เห็นนั่งวิอัดได้สลังขมายยืงปีศาจขมายได้ปูอาสรินจอยมายนั่งนั่งยมเพียบช่างให้บานเชียเพลงพลอดจมเรียงสรินไอ้ยมสนับยมสบายนะติดตัวเต้ขยมนึกดอลอาเรื่องปูอาสรินเธอบาปนี่เออมาเขาเหมือนเม่นบังกอสมอปเต้ปะปูอ่านรู้อ๋อนั่งไงเหมือนได้สลันยืงเต้มันแต่มันนั่งไงเวียคังยืงเตี้ยเวียทายยืงนั่งถือเอาเวียถอดเตี้ยถือเอาเวียนั่งนะถอดเตี้ยจังเวียไว้เวียตัดเวียแทะเปิลกิจับเขยมในสองไทยเหมือนได้เมียนไทยสดนาจับเขยมเลยคือสัตว์แต่ปูอ่านเรนอามาฮาปตีก็เรนน่ะแต่เฮนก็เรนเธอบาปนะฉันจังบานทาเรื่องซันเดียเพียบนั่งเขียมเกิดเตยเขียมอันนัดสลังเขียมฉลองหายแม้นแต่มาจีจนเพียคล้วนเด้นะไทยเวียบเบาเอาแต่ดอกตำลงดอกไอ้นะเวียเอาแต่ดอกตำลงดอกไอ้ดักขายปะปนเวียบเบาลอยเอาละเงียดล้างปะได้เวียนั่งนะหมดเตะหมดตัวหมดดันกระจอบหมดยังโยนลอยตะวิ่งกึศเมื่อเวทนาปัญหาเนี่ยเวทนาปัญหาต้องลีเอ้ยตายตายนะหายโยกรุกรองชนนั่งตายสายตายต้องลีไก่ลอยบานทะเลนรกรองชนนั่งฟื้นไอ้ยะแต่ตายไงโยมดักไอ้เธอนี่มันตะรุกไอ้นะไอ้จังยี่ก็เต้นะไอ้เอาไอ้การเดิมดอกเวียดนามนั่นไม่ก็มันดังเหลืองตักได้มันดังเปรย์เด็กเกย์การซันเด็กเพียบเกย์คอมฝังจอจ้าเนี่ยเนี่ยจังบันทาตื้อตื้อก็เอาไอ้ยมคานเจอละเนี่ยก็มาไอ้ดักรูปรงชนเลยไอ้ได้เคยไอ้ดักรูปอาณาเด้
ไอ้ได้เคยไอ้ดารูปอันนั้นขนมนิมิตรูปเด้ไปเพราะไอ้ดังกะยาวเมนประเพลอด้วยกูไอ้นั่งเต้จังทวายกรมรองชนนั่งกับโรบานจอมนรกยับยับเหม็นเต้นนะจังสันเดพีบนั่งการันยีสันเดพีบกันท่าโอ้ยสันเดพีบนั่งอัดไอซีซิมช่างซิมช่างมันบิมคามโรสันเดพีบในกัดเชื่อแต่โตงไอ้สันเดพีบเนี่ยการเมียนเปรย์ฉบังคเนียกอบมีนหน่อยซุยมีไล่ตอนนี้ยี่สิบสามสันเดียเพียบนึกอัดเมียนกันนะปะประชังบอชนาวดอดองกันนะปะโจรวมโยบายรอบเพลกอัดเมียนกันนะปะส่องครัวเจียดได้ไปเจ้าส่องครัวเจียดเก็บเลียใหญ่นี่กันนะปะเสร็จมนุษย์ให้นี่กันนะปะซ้ำแรงซีนึกเมียนเลียนะไม่ก็มันโจรวมเนี่ยได้เตะชนะไอ้ได้เตะชนะไอ้ก็บอกให้เนี่ยน้ำดังเตะกำเฉียอะไรนั่งไอ้กับป้าเขาจะเสียโซ่ไอ้เด็กเขาจะเสียโซ่ไอ้แต่ถ้าเขาเนาะการจะรวมบอชนะเปียเปะหุบป้าบางทีจวบแต่มาป้าเวลาไหมเมียนเนี่ยเมียนฉบับนาเมียนกับฮัตสตังดานาเถิดตาจบไอ้บ้านฉันปะเนี่ยเมื่อโยมเอาโยมเมื่อสอบหน้านะไม่ใช่แต่ดังที่โยมเหมือนกันเชื่อไงเต้ปั้นแต่มันยัยเท่าจบปะมวยบ้านเนี่ยต่อจบปะประมาณดังนี้บองปอนตังเปลี่ยนนาตีมวยมาตอนนาตีประมวยนี่นะเพี้ยฉันเอาแต่ไปบอกฉันเอาท้ายคือการเรื่องนะยืงดังได้ถ้าเป็นมันตกจัดขเนี่ยมันจังบอกเอานะเลือกแรงแต่นาทีประมวยใจให้นาทีมวยใจนาทีมวยรอประโจรอละนัดพระมันนัดเอาแต่บอชนาวให้คือเวกาเรื่องมันเมียนปัญหานี่เมียนปัญหาเนอะมันจังบอกเอานะนะเรื่องมันเมียนปัญหาให้จ้องบรรจบในปัญหาอย่างไรจ้องบรรจบในปัญหานะจ้องบรรจบในปัญหาขนมนัดมวยมวยเด็กบอชนาวนั่นเป็นอย่างไรบอกพ่อช่วยแผลมาจ้องไปจับในปัญหานะเนี่ยต่อวานั่งไหวกับบรรจงสุเพียเข้มยิ่งเข้าเต๋อบอกพ่อนะบอกพ่อตาขย่มในยิ่งเข้าหรือเต๋อนะปัญหาเมียนตังเปียนาตีมุ้ยดอนาตีพรำปันตายจ้องไปจับในปัญหาคืออันเนี่ยได้ประกาศปัญหาเจ้าแต่เมียนปัญหาเกี่ยวลุยเกี่ยวพลันสลักชนเอาต่อวานไอ้สาวคบไหวกับบรรจงสุเพียแม่เนี่ยแม่เนี่ยแม่แม่นแม่นรอลปัญหาอันนาทีมวยดอนนาทีพรำจ้องบรรจับคือไวกับบรรจงสุเพียแม่นแม่นนะให้ตาตรีกาประมาณอันนาทีดำใบประกาศปัญหาตรีกาประมาณอันนาทีบองปอนยมจะเมียเมืองมวยปากวงกระจอในติกรงพอร์ตแลนด์น่ะเมื่อในกรงติกรงพอร์ตแลนด์นะขย่มเวลามันใส่จับอารมณ์เรื่องอะไรเนี่ยขย่มดักจัดจ้าวอะไรต่างพลิกรอดเนี่ยพลิกรอดในติกรงพอร์ตแลนด์บปาตกรรมมารวยทั้งไงมารวยทั้งไงเชียงอะไรนั่งกีสมรองมาแตะนะเกสมรองมาแตะทาตาปจีชนเกิดอย่างไม่เลยจะวายกรองทอกสบายเพรวยอะเวจเมียนเกเล่งสบายเฉดวิจิปาตกรรมมรวยทั้งไงเชียงไม่บานเชียสมรองมาแตะปจีชนมันเป็นเฉดเวสนาจันทร์ก่อนจังเตอร์ไอ้เขมรนะนะตาหนัดจังตะก้นนะจังเตอร์เต่าหัวหินหัวโซ่ตะก้นก้มมาประมาณตานะอยู่ๆเตอร์ทะเลาะไงเขาเกี่ยวไว้ใบกระบาลหรือเกิดจับดักกบให้ทาเกะอ่ะหยุดแต่ทอมาไปยืนในก่อนนะหัว
ปัจจัยกับวิจัยอันเต็มตัวเวนี่ฮะในออริแกนเนี่ยเอลีต้องสมออกก่อนในติกรองพอร์ตแลนด์ปัจจัยจนฮอกสบายเพริ่มรวยอัดสบายเช็ดอันนั้นก่อนในสำรองมาแตะพองตาเพริ่มปิดในติกรองพอร์ตแลนด์อัดสบายเช็ดอย่างไรขมิ้นเนี่ยน่าสบายเช็ดเต้การเทปาตะการปีปีปอนดับใบอะส้มบองปอนซัวปัจเจชนในตีกรองพนมเปงเนี่ยเนะลุ่นเนะโดเนะเทวดาเลือกแรงแต่เนะระเวอร์ระเวียซีโจจังไอเมียนปาตะการบองปอนดังเด้เนะลุ่นเนะโดแต่เติงจำโกนแต่เติงกาจีเพียบสับสานนะปีปาตะการปีปอนดับใบอะตาปัจเจชนได้เติงกาเทวดาเงียนในขนมเรตินีขนมเป็นกอดสบายจัดเองกอดกอดสบายจัดพวกกอดลุ่ดอดบ้านกอดถ้วยกาเงี้ยมันก้าเมียนแต่เนี่ยเหลือเวอร์เหลือวีเนี่ยแทะสิโคลไอ้คลาเนี่ยก่อนซะเนี่ยดาวมือเนี่ยการสมาร์ทโฟนไอ้จังทอดจังไอ้เมียนตาเมียนปัจเจชนกรองขนมเป็นหน้าได้สบายจัดหนึ่งปาตะการปีปอนดับใบนะเคยไงในอเมริกเนี่ยในตีกรองนิวยอร์กมันเชียงมันเลียนเนี่ยจะใจไปตีกรองคืออันยัยมาเต้เป็นกับโจจันนะกันไล่สอบไงเนี่ยกันนะปะปจีตะปะไตในสหรัฐอเมริกเนี่ยกำปองไต่ปบูลเอาไอ้กัดปันทอยปาตะกำมันเจนมกเนี่ยมันปบบูลออกัดปันทอยปาตะกำให้นั่งปบบูลปบบูลออกัดปันทอยกาฉาพลันปิดรู้เกคลาดเกคลาดแต่เห็นปาตะกำเต้าตรอมจวบชนาวตรอมกับจวบชนาวนะบอกก่อนเคยเนี่ยเคยเมียนปัญหาเลยโดยชนไอ้หายปาตะกำไปคลาดไปจีจวนลูกกอมโตรแต่เปิดคลาสปัจจัยชวนโลกกิจฉนางบายโลกอดกอมตัวเด็กอะไรในขนมปฏิกรรมปัจจัยยังเคยเนี่ยเจนมาเถื่อปาตกรรมเมียนมาเนี่ยเมียนมาเนี่ยได้เจนเถื่อปาตกรรมนะเนี่ยเห็นไหมเมียนมาเนี่ยสู้อาชิบะขมวยใส่พอหนึ่งกวาดดะสละเอาดอกแรงดอกแรงเนี่ยนี่ดอกแรงเนี่ยนู่นนะบักย่อมเชริชกาไว้เนี่ยเขียมสมพีกวาดมาเนี่ยมาดองเนี่ยดองตีมวยตากวาดจังดอกแรงมูลหายไอ้ได้ถึงตาดอกแรงนะมูลหายไอ้เอาขมุยขมุยนั่งก่อนยัยแป๊บทำดอกแรงยังมูลหายไอ้นะมูลหายไอ้อ๋อประตูมาติดตากระดกน้องยกกับสมัยกวัดดาวผมบุญได้สอบเตะกับปงแต่รองครัวแตงจมือรองครัวแตงสายตะกัดเนี่ยตาเรื่องปรุงได้หนึ่งตื่นทั่วอย่างไม่ให้สมเพียรลูกูรองชนพองจังเธออย่างไม่จังเธออย่างไม่เรื่องปรุงได้มันเติมแต่สมเพียรปนังเนี่ยขยมจังลือเวียกมันกรมโฆษณาซำแรงซีต่างอ่ะเลอะพบโลกเป็นแจนอยู่บอลมาเธออย่างไม่ดอกท้อยเหยื่อเจ้าเกธาเอาใดใดยวนอันเชิญจังซ้อมแรงซีเอาเช่นในเทศนาเต้นนะถ้าตาเธออย่างไม่ย่อมเผาปะซ้อมแรงซีเธอกาโยบายตั้งบายกุณาปะโยบายตั้งกายสัพพรามแผ่นตีมาสลักอัดเมียนพอเมียนแผ่นตีซีดีมาสลักเอาฉบับล้ออัดเมียนเน่เมียนแต่แผ่นตีนองซีดีไว
ปีโปรอามาเซียเรียงซีนั่นเป็นกำนันเวียดดังท่าเรื่องพรมไดนี่กรันไตเชียอาวุธนโยบายอามาเซียเราซ้ำเรียงซีเวียดจำนายเตเวียดสกัดติงซีดีแม่น่าโยซีดีมาเตียงใดกันเนาะให้เวียดฮามอดเบาเกตแต่ GPS เมื่อจังส่งเจอหนาครู GPS น่ามาประโยชน์ขยมพองถ้ากี่วัดได้วัดอย่างไม่ยมแผลนะเวทเธอในโยบายตั้งไปการสปรัมบ้านกันนะปะเวียดอัดเฮนจำนายเวียดผมโมลสราวสับบดยังเคยตั้งบัดเวียดมันได้แล้วจำนายลอยติงแผ่นตีมาชดน่าจะบาร์ลอตเต้โอเคอันนั้นแรงสิได้ไม่โรคทมเช่นแค่เรื่องปรุงแต่งนั่งให้ประตอมาเตี้ยสู้อมสำอางนะขมุยสำอางนะสู้อมสำอางสู้ปางสิคืนสู้เนี่ยหน้าเนี่ยในขนมกรอมมาแรงสีนั่งได้เรื่องปรุงแต่งนั่งสู้ท่าปังฮางเนาะเมียนไอกระซาบใส่เจ๋อแหละปังฮังมนการปฏิกาชนามปีปอนดาวปัมเปิลเพื่อนเย้ไปเรื่องแผ่นตีมันจบสำรองขนาดอะไรขยมเลิกเรื่องนังมันเจริญติมันจบสำรองเรื่องไอเวทาแผ่นตีปราระเวียงเรชกากัมพูชีนั่งเวียดนามนั่งเจียแผ่นตีได้เวียดนามแบบบอกปมโอเคตั้งไปเมียนเรื่องแผ่นตีนั่งบอกปมได้เคยซ้ำแรงซีนั่งปะปุ๊บบอกกอดรวมแต่งเน็ตดอกตีได้แก่ฮาวครูนดัชนายหาเจียตักใดนะได้เมียนโยอาแผ่นตีได้ยวนบอกมวยให้นะแผ่นตีได้ครูนเมียนนึงนะโยมากูโกงคณีเอาฉบับรอเอายืนเคยจ้ะจำหลายท่อจำหลายท่อเว้นเยอะจังแต่แผ่นตีนึงยวนบอกเอาคนใส่ในจังโอเคปั้นไตเว้นมันได้โยกอาแผ่นตีได้เวียท่าแผ่นตีละอละอัดเว้นอ่ะหมดดักจังไอ้ดักกล้องมาได้ให้อ่าแผ่นตีแต่ยูนบอกปมนั่งให้เวียจังอลปังฮายปลาประดับเวชีสัจจังอลปังฮายท่านแน่อ่านนี่แผ่นตีแต่ฮุนไซน์ปลายูนบอกเอาเวียเข้านั่งอ่าแผ่นตีแตงโอละยินบ่เมียบันนุ่มโกมเวดังฐานาสดบันสดปนอ่าแผ่นตีนั่งตังปิกาอ่าเอื้องแผ่นตีเมามนปฏิกาดอกของเปิลบองโอนได้คืนมีนวิเรชนนะยกอาแผ่นตีปีสลักนึงแบบดั่งจังให้จังอลปังฮายถ้าไปเข้าคณีอย่างมาเจ้มีนเนียงมวยชมเนียงโบผ้าอันนั้นแขกปะเนียงโบผ้าแหล่งเงดเมย์ปีนับได้ป้นมือเคยปีพบโลกปีพบขมายสายยวนปันพัดไออัตัยตะนิสัตมาปีสาเทระนารอดปัจจีมันเด็ดกัมปูจีได้กำไรไปให้ช่องเก่าแต่เวียนเป็นกุมล้อในสอบขมายวันนั้นเวียได้คืนยวนปีเก่านะเวียได้จวนยวนเป็นดับซ่าเราดอดบานอาหารอุปกรณ์จังมาเรียนในรอบขังการหมอกบานปะปนในสอบพรางนั่งได้เหมือนจวนยวนนี่ปัญหาเลยนี่ยวนอ่ะเงินหมดอันนั้นแกให้จุ่มเงือกขวดยวนนะนี่ยี่เรื่องแผ่นตีเนียงบ๊อบฮานี่ยี่เรื่องแผ่นตีเวียเข้าใจเข้าใจปัญหาได้ยกแผ่นตีได้แก่หากแต่ยวนบอกปมอ่อยหุ่นใส่นั่นนะให้หนังแผ่นตีโอละยีนนั่งยอมมาดับเต็มแน่จึงเอาปังฮันเชียเวชีสานได้นะนะใส่อเมซอนตามปิดปูอมเธอไลโชมันชลายกับบ้านปันนึกขึ้นจังชลายอย่างขมวยอันยนนะบ้านมันโบมสายเตะบะใดยังก่อน
นสอกไหนก็ไหนชลาวอมติมนั่งให้ได้ก็หาตาละเวอร์ละวีบ่มใส่บะใดให้ชอบอัดบ่มบะเด้มาบอกพระองค์ยุ้ยเพียบมั้ยสตึงเซียมเรียบสตึงสังกายสตึงเซซานตะเลดองโอขมายนั่งอัดได้บะได้ไอประมาณร้อยชั่วโมงนั่งอัดได้บะได้ไอนะเวบะนั่งเติมบ่มใส่นั่งไงยังไม่จังหวัดฮะบ้านหลังเงือมันดังเตเหียนเศร้าอ่อยดังโอเคเจ๊แต่ละเงือเวมันบ่ายเนาะใดมันบ่ายเนาะตักอดชวนเนี่ยเนาะนะอันนั้นจังอันแล้ววิ่งตื่นพันตีหึงหึงปรุงไดน์เองไดน์คืนนะนะไดน์คืนกี่ยกอาพันตีถ้ายูนบ่ออยฮุนไซน์ฝาเอ้นนะมาดักนั่งอ่ะแผนที่โอละยีนให้ปลาอุปกรณ์วิทยาศาสตร์ปังฮางเด้บองปองได้เลยเข็มสู้โดยชาติได้เลยปีมาป้อนบุญน้อยการสะพรัมมาดอลปาเจ็บบอลนี่อัดเมียนเด้ให้อ่ะเลยเนี่ยได้เรชก้ากับปองแต่เอาไอ้ปลาอาสะพื้นแผนที่ทำไมได้โปร่งเปลี่ยนคะแนนจะมวยยุ่นอ่ะเมตตาทานทำไมเนี่ยได้บอทมทมนะเขียมจังติงจะบ้ามนะเตรียมมาเมินได้ยังปะทอยใหญ่นะเขียมจังติงจะบ้ามยังโยมาเมินอะไรเนี่ยได้เวียกมันโคสโคสนิกตั้งอ้อรบบปุ่นซ้ำแรงสีได้เหมือนปิ้งจัดอาพันตีเมตาทานทำไมดังนะได้เหมือนปิ้งจัดเมียนาพันตีนั่งมาสะเพื่อให้โยมมาประจังปังฮางท่าเป็นข้อขณีมาเจ๊ขย่มในยีนี่เอาโยลเต้ก้มเอาไอ้กีบเบาบานนะเฮ้ยแรงสีแตงเย่โอ้กีวอดได้ขมายกีดังเพลียมดัก GPS ดังเพลียมเมื่อกีเธออย่างไม่เมื่อสมมาเสียสมแรงสีนั่งจังมกปัญโยลขมายเมื่อHow to use a global positioning system device in demarcation process of the Cambodia border? ตาเกิดทั่วอย่างไม่ดำไปปลา GPS กลกูอ่อยบานชบ้านล้อเอาดังไปบรรทัดพรมแดนเกิดทั่วอย่างไม่